예, 내비의 연금술사입니다. 예, 이거 보세요 여러분. 출장 작업의 한계. 다 그런 건 아니겠지. 인판집에서 했거나 또는 그냥 가까운 카센터에서 일을 했거나 또는 직접 했거나. 예, 여기 보세요. 이렇게 일을 했어. 이게 왜 이렇게 일이 돼 있느냐, 이 안에 공간이 좁고 이 안에 못 들어가니까 대충 한 거야 일을. 이 안에 접어놔야 되는데 귀찮거든. 이 대할박들이 안 돌아가니까 한 거야 그냥. 이렇게 일을 하고 그냥 이렇게 일을 하면 뭐 응? 그냥 뭐 시간은 잘 가니까 대갈박들이 안 돌아가서 그래. 좀 맞고 배워. 처음 맞고 배워야 되는데 싹 넘어거. 응? 이 일들을 족같이 하는 거야 이씨. 똑바로 일을 해야지 말이야 개 같은 거 이씨. 이렇게 하면 안 되지.